ไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจาง จนกระทั่งความไม่ดีนั้น ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบวันนี้ ซึ่งตรงกับวันศุกร์ เดือน 4 เหนือ คืน 12 ค่ำ รายก๋านทานธรรมทางสงบ ก็มีหื้อญาติโยมได้ฟังกั๋นทุกๆ วันศุกร์ อาตมาภาพ พระครูโกศลสุตตวิธาน ผู้ช่วยเจ้าอาวาสวัดพระสิงห์ วรมหาวิหาร อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้มาพบปะกับญาติโยมทุกๆ วันศุกร์ของสัปดาห์ ซึ่งรายก๋านนี้ได้ฮับก๋านสนับสนุนออกอากาศโดยท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน เป๋นผู้จัดหื้อพระสงฆ์ได้มาออกอากาศ หื้อญาติโยมได้ฟังธรรมะ อันเป๋นข้อคิด สำหรับก๋านดำเนินชีวิตหื้อถูกต้อง ต๋ามแบบเบ้าโบราณ ต๋ามลักษณะของความเป๋นมนุษย์ ความเป๋นชาวพุทธ พระพุทธศาสนานั้นเป๋นศาสนาตี้เหนือกว่าปรัชญาทุกๆ แห่ง ทุกๆ สาขา ทุกๆ สำนัก พุทธศาสนานั้นเป๋นศาสนาตี้บ่ได้อาศัยก๋านอ้อนวอน หรือเฮาฮ้องมันอย่างนึ่งว่าเป๋นเทวนิยม ของเฮาเป๋นอเทวนิยม เฮายึดหลักคำสอน เป๋นแบบอย่าง ทีนี้มันจะมีคำถามว่า แล้วประเพณีวัฒนธรรมละ เฮากราบเฮาไหว้หยังนะ คือเฮาต้องแยกออกญาติโยม ระหว่างประเพณีวัฒนธรรมแบบเบ้าโบราณ กับพระพุทธศาสนาเนี่ย เฮาต้องแยกออกเป็นสองอย่าง อย่างตี้นึ่งก็คือว่า อย่างวัฒนธรรมเนี่ย ข้อตี้นึ่งคือคติธรรม คติธรรมเนี่ยได้แก่ความเชื่ออย่างต่างๆ เนี่ย ดั้งเดิมเฮาเนี่ย ล้านนาเฮาเนี่ย ดั้งเดิมเฮาเนี่ย เฮานับถือผีสางกั๋น แต่สมัยแต่ก่อนละนะ เฮานับถือผีสาง เฮานับถือเทพเตวบุตรเตวดา แล้วถามว่าสิ่งเหล่านี้มันมีก่อ สิ่งเหล่านี้มีจริง เทพเทวดา พญาอินทร์ พญาพรหม เจ้าตี้เจ้าตางทุกแห่งทุกแห่งมีจริง มีจริงนะ พุทธเจ้าบ่ได้หื้อเฮาไปเอาสิ่งเอาของพวกเนี้ยเอามาเป๋นสรณะ หมายความว่า ไปกราบไปไหว้อ้อนวอนหื้อเปิ้นจ้วย โดยตี้บ่เยียะก๋านเยียะงานอย่างบ่ใจ้ แต่เฮาก็หื้อความเคารพนับถือเปิ้น เพราะว่าเฮามาอยู่อาศัยในผืนแผ่นดิน ตี้มีสิงสารสัตว์ทับป๋ายทับถมกั๋น 100 ปี๋ 1,000 ปี๋ 10,000 ปี๋ 100,000 ปี๋ ล้านปี๋ ตี้มันบอกกั๋น นัตถิโลเกอนามาตัง ไม่มีที่ไหนที่ไม่มีสัตว์มันต๋าย สิงสารสัตว์ก็ต๋ายทับถมกั๋น ทีนี้ถ้าต๋ายไปแล้วในดวงวิญญาณเนี่ย สิงสารสัตว์ต่างๆ เนี่ยก็เป๋นสัมภเวสี ตี้เฮาจะหันสังเกตว่าในวินัยของพระสงฆ์เฮาเนี่ย วินัยของพระ พระสงฆ์ไปตัดต้นไม้ เทพเตวดาก็มาไห้ มาร้องเรียนต่อพระพุทธเจ้า ว่าพระสงฆ์ไปตัดตี้อยู่ตี้อาศัย อุ้มลูกอุ้มหลานมาฟ้องพระพุทธเจ้า ธเจ้าเลยห้ามบ่หื้อพระสงฆ์พร้าของเขียว บ่หื้อตัด แต่ว่าพระพุทธเจ้าบ่ได้ห้ามอย่างเดียว ตังประชุมกาลกสงฆ์ คือประชุมสงฆ์ ว่าต่อไปนี้พระสงฆ์จะไปตัดไม้ทำลายป่า จะไปขุดดินดายหญ้าอะหยังบ่ได้ เพราะสิ่งเหล่านี้มันมีสิงสารสัตว์ทุกอณูทุกหย่อมหญ้า ถ้าขืนตัดลงไปแล้วเนี่ย จะเป๋นอาบัติ เพราะฉะนั้น บ่ว่าจะเป๋นเจ้าตี้ศาลพระภูมิกา ก๋านกราบก๋านไหว้อย่างเนี้ย ประเพณีวัฒนธรรมตี้เฮาทำอยู่เนี่ย เฮาบ่ถือว่าเป๋นก๋านงมงายนะญาติโยม ตี้ก่ำลังเป๋นข่าวกั๋น ตี้ก่ำลังโด่งดังกั๋นเนี่ย มันคือผลประโยชน์ก้อนใหญ่ของผู้เสียผลประโยชน์ สมัยโบร่ำโบราณเปิ้นบ่จะมีเนาะ สตุ้งสตางค์เปิ้นบ่ได้กึ๊ดกั๋น โยมป้ออาตมาเนี่ย อาตมาเป๋นอ่อนน้อยเนี่ย ยามเด็กเราต้องก๋านพ่อแม่ ป้อไปไหนก็ตวยก้นล่นตวยก้นเปิ้น เวลาเปิ้นไปเลี้ยงผีกา ไปเป่าไปแหกไปหยังหื้อเจ้าบ้านเจ้าจองเปิ้นเนี่ยนะ หาย บ่ได้เอา ป้อมันจะมีเขี้ยวเสือไปแหก บางทีก็เอาใบผักดีดนะ เสกคาถาไปกับเอาหูด หูด หาย ไปกิ๋นน้ำมกน้ำมนต์ กิ๋นน้ำมนต์ กิ๋นหยังก็ไปหาย และบ่ได้มีก๋านเก็บสตางค์นะ บ่เอาสตางค์ หลังจากหายเป๋นปกติแล้วก็เอาสวยกระตอกดอกไม้มากราบขอบคุณ เปิ้นฮ้องมาดำหัว ถ้าใผบ่เยียะนี่ป้อจะปวดหัวนั่น ว่าไปปู้นนะ เมาหัว แล้วเปิ้นก็จะจ่มโดยว่า โอ้ย บ่กึ๊ดจะฮอดนี่นะ หรือว่านี่นะ บ่กึ๊ดจะฮอด เอาข้าวตอกดอกไม้มาขอหื้อป้อ เปื้อสวยดอกมาตวยโลก ของอี่ป้ออี่แม่กำ ป้ออุ๊ยกำ ป้อหลานกำ เจ็บแข้งเจ็บขา เป๋นนั้นเป๋นนี้ เป๋นสะล็อกม็อกร้อยอะหยังเนี่ย ป้อก็เอายุกเอายาไปหื้อ อันนี้เป๋นกิจกรรมปื๊นบ้านล้านนาเฮานะญาติโยม มีมาดั้งเดิมละนะ ที่เฮาจะสังเคราะห์เข้ากับหลักธรรมในพุทธศาสนาก็คือ ด้านสหธรรม ก๋านจ้วยเหลือเกื้อกูลกั๋น บ่ใจ้ไปยึดเถิงแก่นศาสนาอย่างเดียว อย่างตี้เป๋นข่าวต่างๆ นานาเนี่ย เปิ้นก็บ่มีเจตนาตี้จะไปยึดแบบนี้ ถ้ายึดแบบนี้ขึ้นมาปุ๊บเนี่ย ก็แสดงว่าเฮาถอยหลังเข้าคลองกั๋น สมัยโบร่ำโบราณเนี่ย เปิ้นว่า ก็ต๋ายแล้ว โบราณสมัยครั้งพุทธกาลเนี่ย ก๋านเผาศพเนี่ย เปิ้นบอกว่า บ่มีพิธีกรรม ต้องจัดก๋านเรื่องศพ มีคนต๋าย อาจจะบ่มีพิธีกรรมอะหยังต่างๆ อะ บ่มีก๋านสวด บ่มีก๋านเตสน์ บ่มีอะหยัง สมัยโบร่ำโบราณก่อน มีคนต๋ายปุ๊บ เอาไปขว้างในป่าเหี่ยวป่าจ๊า นอนเกลื่อน แล้วก็จะมีอีแร้ง มีก๋า มีสิงสารสัตว์มากิ๋นซากศพ บางอย่างก็เอาไปเผา บางแห่งก็เอาไปฝัง ซึ่งดอกเตอร์โรเบิร์ต แมคคาเธอร์ บอก ดอกเตอร์ปิยะโมฮันบอกว่า ต่อๆ มาเนี่ยนะฮะ สิงสารสัตว์จะไปกิ๋นซากศพซากหยังเนี่ย ก๋ายเป๋นพาหะ นำเชื้อโรคเชื้อราหยังเอามาหื้อสู่จาวบ้าน เอาไปกิ๋นน้ำห้วยน้ำหนองคลองบึงสัตว์หมู่เนี่ย เชื้อโรคมันก็ไหลไปตวยน้ำ คนก็เป๋นเจ็บไข้ได้ป่วยกั๋น ต่อมาเปิ้นก็บ่มีละ เอาไปเผา เอาไปเผา เพราะว่าก๋านเผานี่มันไหม้หมดโลก มันฮ้อน ไฟไหม้เชื้อโรคเชื้อรา ทีนี้ก่อนจะเผาเนี่ย ก็ต้องเอามาวางไว้กับส่งกลิ่นเหม็น น้ำเหลืองไหลเยอะไหลเยิ้ม อ่ะ ก็เป๋นโรคติดต่อแถม เป๋นโรคติดต่อแถม เนี่ยใดอ่ะ ก็เอาแป๋ง มีหีบศพเนี่ย มีหีบ ใส่ในหีบไว้ พระเจือพระเจือล้ำไป ก็เอาไปเผา อันนี้ก็ลดลงไปหน่อยนึ่ง คือหมายความว่า ประเพณีและวัฒนธรรมเนี่ย ตี้มันเกิดขึ้น มีเฉพาะมนุษย์เต้าอั้นน่ะ สิงสารสัตว์มันบ่มี งัวมันกิ๋นหญ้า มันก็กิ๋นหญ้าจ๋นตั๋วต๋ายนะ มันบ่เอาหยังมาผสมละ มันจะเอาพริกไทยมาโรยหญ้า เอาน้ำผึ้งมาโรยหญ้ากิ๋น บ่ใจ้ งัวบ่กิ๋นละ เหม็น กิ๋นหญ้าอย่างเดียว ควายก็กิ๋นหญ้า แต่มนุษย์เฮาเนี่ย มันต้องมีก๋านวิวัฒนาการพัฒนา วัฒนธรรมเนี่ย วัฒนะแปลว่าก๋าน ความเจริญ ก๋านพัฒนานั่นเองน่ะ พัฒนาให้เกิดความเจริญรุ่งเรืองขึ้นมา มนุษย์เฮา บ่ใจ้พอได้ฟังอย่างอี้ขึ้นมาปุ๊บ โอ้ บ่ไหว้ละ ผีปู่ย่าตายาย บ่ใส่บาตร บ่กรวดน้ำ บ่หยังสักอย่างเนี่ย อันนี้บ่ใจ้นะฮะ เฮาเป๋นก๋านไปคลั่งไคล้หลงใหลกั๋นเนาะกั๋นไป บางคนก็บอกว่า ศพเกจิอาจ๋ารย์ ต๋ายไปแล้วบ่เน่าบ่เหม็นเนี่ย มันเป๋นเรื่องของปกติ ว่าไปอันนะ ไปเปียบหมามันบางตั๋วมันก็ไม่เน่านะ ว่าไปเปิ้น บางคนก็บอกว่าตี้ไม่เน่าเนี่ย ศพของเกจิตี้ไม่เน่า เพราะว่าความศักดิ์สิทธิ์มันอยู่ตี้น้ำยา อันนี้บ่ใจ้ฮะ ครูบาขาวปี๋ หลวงพ่อเกษม อีกหลายหลายองค์เนี่ย สมัยแต่ก่อนเปิ้นบ่ได้ฉีดยานะ เปิ้นบ่ได้ฉีดฟอร์มาลิน เปิ้นสั่งไว้เลยว่าศพเนี่ยบ่ต้องเอาไปเผา ศพของเปิ้นจะบ่เน่า ถึงแม้จะฉีดฟอร์มาลินมันจะยังเน่าอยู่นะญาติโยม มันจะบ่เน่านะ ใผว่าฉีดฟอร์มาลินบ่เน่าเหม็น บ่ใจ้ฮะ ต้องฉีดก็ต้องเน่าอยู่ เพียงแต่ว่ามันยืดอายุในก๋านเน่าเต้าอั้นน่ะ เน่าฮะ อาตมาเกยหันมาหลายรูปละ เปิ้นฉีดฟอร์มาลินก่อน นี่เป๋นหลังจากเปิ้นมรณภาพ แล้วเปิ้นก็เก็บศพรอเพื่อจะพระราชทานเพลิงศพ หลังพอเถิงวันพระราชทานเพลิงศพ เปิ้นก็เอาศพเอาออกมาเนี่ย มันมีเหลือแต่กระดูก เนื้อหนังนี่เละหมดเลย ถ้าเป๋นพระธรรมดานะ เละหมดเลย หลวงพ่อฤๅษีลิงดำวัด อันเนี้ย หลวงพ่อฤๅษีลิงดำ จังหวัดอุทัยธานี สรีระของหลวงพ่อเปิ้นมรณภาพไปเนี่ย วัดท่าซุง วัดท่าซุง เป๋นพระธาตุขึ้นเต็มเลยญาติโยม พระธาตุของหลวงพ่อฤๅษีลิงดำนี่ขึ้นเต็มตั๋วเลย อ่ะ มีคำตอบก่อ แล้วบ่เน่าเลยนะ ศพเปิ้นบ่เน่า เป๋นปกติเหมือนกับเปิ้นบ่มรณภาพ เปิ้นก็หน้าต๋าก็สดชื่นตลอด เป๋นก๋านบ่งบอกเถิงว่า ความศักดิ์สิทธิ์เกิดขึ้นมีละ ศพพระรูปอื่นองค์อื่นก็ยังหลุดเบิดเลย เน่า เป๋นน้ำเป๋นหนอง เป๋นก๋ายเป๋นเนื้อหนัง ก็หลุดไปเหลือแต่กระดูก เปิ้นก็บ่เอาออกมา อาศัยในโลง ปิดสนิทอย่างแน่นเลย เพราะฉะนั้นก๋านตี้มนุษย์เฮาเนี่ยสร้างวัฒนธรรมหยังขึ้นมา มีก๋านสวดมนต์ มีก๋านเตสน์หยังขึ้นมาเนี่ย เปื้อตี้เป๋นกิริยาบุญ เกิดขึ้นจากก๋านได้สูญเสียบุคคลอันเป๋นตี้ฮัก จะเป๋นป้อเป๋นแม่ ก็เป๋นลุงป้าน้าอา เป๋นอุ๊ย เป๋นหยังเนี่ย หรือเป๋นผู้นำชุมชน เป๋นผู้นำประเทศ หมู่นี้เปิ้นมีบทบาทในด้านก๋านสร้างบ้านสร้างเมือง เพราะฉะนั้นถ้าใผก็ต๋ามมาจาบจ้วงเกี่ยวกับพิธีกรรมเหล่าเนี้ย ต่อไปเนี่ย ญาติโยมลองกึ๊ดหื้อดีว่าจะเกิดอะหยังขึ้นล่ะ มีบางคนว่า ผมอยากจะสร้างวิหารสักหลังหนึ่งอาจารย์ เออ ดีก่ะ แต่ผมจะไม่มีพระพุทธรูปได้ไหม บอก โอ้โห ถ้าบ่สร้าง ถ้าบ่แป๋งพระพุทธรูปมันจะเหมือนอะหยัง มันจะวิหารละฮะ มันจะเป๋นมาหยังกั๋นวะ เออ อู้ บ่อู้แล้วบ่ว่าดีกว่า เฮาจะกราบใผ เฮาจะไหว้ใผ ในวิหารในศาลาบ่มีพระพุทธรูปเนี่ย ญาติโยมลองกึ๊ด พอแล้วมันโล่งโก๊ะโล่งโก๋น บ่มีแต้นพระ บ่มีแต้นแก้ว นี่เป๋นก๋านบ่งบอกเถิงวัฒนธรรมศิลปะอย่างต่างๆ แต่ละยุคแต่ละยุคเนี่ย เฮาหันชัดเจนเลย พระพุทธรูปก็เป๋นปางสมัยเจียงแสน สมัยสุโขทัย สมัยอยุธยา หรือเก่าหน้าก่อนหน้าไปก็สมัยทวารวดี อย่างต่างๆ นานาเหล่าเนี้ย มันเป๋นก๋านบ่งบอกเถิงประวัติศาสตร์ว่าเฮาวิวัฒนาก๋ารอะหยังขึ้นมา ก๋านสร้างเจดีย์ ก๋านสร้างศาสนสถานอย่างต่างๆ นานาเหล่านี้ ล้วนแล้วแต่เป๋นก๋านบ่งบอกเถิงความเจริญรุ่งเรืองของบ้านเมืองในอดีต แต่ก่อนนี้เปิ้นสมานสามัคคีกั๋น จาวบ้านมีส่วนร่วมในก๋านสร้างวัดวาอาราม จาวบ้านเนี้ยมีส่วนร่วมในก๋านสร้าง สมมุติว่าวัดใดวัดนึ่ง เปิ้นจะมีก๋านแป๋งก๋ำแปง จาวบ้านมีกี่หลังคาล่ะ เอามาหารกั๋น ว่าก๋ำแปงนี่ต้องใจ๊ดินกี่เนี่ย ก้อนอิฐเนี่ย กี่ก้อน คำนวณออกมาแล้ว สมมุติมีอยู่ 5,000 ก้อน ก็เอาศรัทธาจาวบ้านนี่มาหารกั๋น ตกได้หลังคาละ 100 ก้อนเนี่ย เปิ้นก็จะเอามีละ เอารวมกลุ่มกั๋นละ เปิ้นฮ้องว่าเอามือกั๋น จ้วยกั๋น สิ่งเหล่านี้ตี้เฮาได้มาก็คือความสมานสามัคคีซึ่งกั๋นและกั๋น บ่งบอกเถิงความฮัก ความสมาน ความสามัคคีกั๋น ในก๋านสร้างก๋ำแปงวัดวาอาราม ถ้าสร้างวิหารก็มีก๋านปั้นบดินทร์กี่ นึ่งแล้วนะ สอง อาจจะมีก๋านปั้นกระเบื้องมุงหลังคาไป นั่น แล้วก็เนี่ยนะ เปิ้นแป๋งกระเบื้อง กระเบื้องดินน่ะ ใส่กระเบื้องดินขอ สังเกตดูว่าสมัยครูบาเจ้าศรีวิชัยเฮาเนี่ย เปิ้นมีกระเบื้อง กระเบื้องเป๋นดิน จาวบ้านก็มากั๋นทั่วสารทิศแหละนะ มาจ้วยเหลือเกื้อกูลกั๋น ความสมานสามัคคีมันเกิดขึ้น แต่ถ้าหากว่าบ่มีสิ่งเหล่านี้เกิดขึ้นมาเนี่ย ญาติโยมลองกึ๊ดเถิงนะว่า มันจะเกิดอะหยังขึ้นมาพ่อง คนก็จะว่า คนจะมีความก้าวร้าวละเนี่ย บ่ฟังใผละนะ บ่ฟังอะ ตุ๊เจ้าว่าจะใดก็จ้าง นี่บ่ฟัง บ่สนอกสนใจ๋ ถือว่ายึดถือหลักธรรมะของพระพุทธเจ้าได้สอนเอาไว้ คือหลักพุทธศาสนาเนี่ยนะ ญาติโยมสาธุชนทั้งหลาย เฮาสามารถตี้จะประยุกต์เข้ากับวัฒนธรรมปื๊นบ้านได้อย่างลงตั๋วเลยทีเดียว บ่ว่าจะเป๋นก๋านคารวะ ดำหัวป้อแม่ ดำหัวครูบาอาจ๋ารย์ ไปดำหัวผู้ว่า อะหยังหมู่เนี้ย นั่นเป๋นคติธรรมญาติโยม และสิ่งนึ่งตี้ได้นั่นคือหยัง ก็คือกำลังจิตกำลังใจ๋ เพราะก๋านทำงานมีอยู่สามกำลังนะญาติโยม กำลังก๋าย คือจะแป๋งอะหยังก็จ้างเนี่ย จะมีต๋ำแหน่งยศถาบรรดาศักดิ์อะหยังก็จ้าง สิ่งนึ่งตี้จะต้องมีนั่นก็คือกำลังก๋าย อันดับแรกก่อนว่าสุขภาพร่างกายต้องแข็งแรง เจ็บออดๆ แอดๆ จะไปเป๋นผู้นำบ่ได้ จะไปเป๋นเจ้าอาวาสบ่ได้ จะไปเป๋นผู้อำนวยก๋านบ่ได้ละ ไอแคกแคกแคก นั่งไหนก็ไอ เก๋าหั้นเก๋านี่บ่ได้ละ ร่างกายต้องแข็งแรง สอง กำลังจิตกำลังใจ๋ จะต้องมีคนสนับสนุน มีคนหื้อความเคารพนับถือ ฝูงชนต้องนำ ฝูงสัตว์ต้องต้อน ก๋านไปคารวะดำหัวผู้ว่าก้า ดำหัวผู้หลักผู้ใหญ่ก้า ดำหัวป้อแม่ก้า ดำหัวผู้อำนวยก๋านอย่างต่างๆ เนี่ย นี่คือหื้อกำลังจิตกำลังใจ๋กั๋น เขาเรียกว่าคารวะ ธรรมะคารวตา เคารพต่อธรรมะ เคารพต่อหน้าตี้ เคารพต่อหน้าตี้ ถ้าใผนี่ได้เป๋นใหญ่เป๋นโตเป๋นผู้นำน่ะ แต่บ่มีลูกน้องหื้อความสำคัญ หื้อความเคารพนับถือ คนใหญ่คนนั้นก็บ่มีกระจิตกระใจ๋ในก๋าน มันต้องมีความสัมพันธ์กั๋น อย่างนี้เป๋นต้น ญาติโยม และข้อตี้สามนี่ ก๋ำลังทรัพย์เนี่ย ก๋ำลังทรัพย์นี่ก็สำคัญนะ มันสมองมี แต่มันนี่มันขาดนี่ก็ลำบากนี่ เฮาเยียะก๋านเยียะงาน ทำงานทำก๋านอย่างต่างๆ นานาเนี่ย ต้องอาศัยเงิน เงินทองจะได้มาก็คืออย่างนึ่ง จัดผ้าป่า ทอดผ้าป่า ทอดกฐิน บางทีเฮาก็อาจจะจัดวัตถุมงคลไว้เป๋นตี้ระลึก เปิ้นมากิ๋นมาตานก็เอาของหมู่นี้ไปมอบหื้อ สิ่งเหล่านี้เนี่ย ถ้าหากว่าบ่มีผลประโยชน์มาเกี่ยวข้อง ก็จะบ่มีสิ่งเหล่านี้ขึ้นมา ตึงมื้อตึงวันมันบ่ใจ้แบบนี้แหละ สมัยโบร่ำโบราณพวกอะ พระพุทธรูปเอย เหรียญเอย พระผงเอย อะหยังหมู่เนี้ย จะมีคุณค่ามาก คุณค่าทางด้านวัฒนธรรม คุณค่าทางด้านประวัติศาสตร์ เหรียญตี้ระลึกหั้น เหรียญตี้ระลึกนี่เปิ้นสร้างอันนั้นสร้างอันนี้ เพราะฉะนั้นเฮาจะต้องสังเคราะห์สิ่งเหล่านี้นะ เข้ากับประยุกต์กับเหตุก๋ารณ์ปัจจุบัน บ่ใจ้ไปโจมตี๋อย่างแบบนั้นแบบนี้ มีก๋านงมงายพ่องจะนั้นจะนี่ พระพุทธเจ้าบ่ได้สอนจะอั้นจะอี้นะ พระพุทธเจ้าเปิ้นบ่ได้สอนโดยตรง แต่พระองค์ทรงตรัสไว้เป๋นนัยยะหื้อเฮาประยุกต์เข้ากับวิถีชีวิต อย่างสืบจะต๋าอย่างเงี้ย สืบจะต๋าหื้อป้อหื้อแม่ สืบจะต๋าหื้อเจ้าอาวาส เจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัด เป๋นก๋านเลี้ยงจิตเลี้ยงใจ๋กั๋น มีความเคารพนับถือกั๋น ในเครื่องของสืบจะต๋าเนี่ยก็จะมีหลายอย่าง สามเหลี่ยม บางอย่างก็มีสาม บางอย่างก็มีสี่ เสาตี้หนึ่งนั่นแหละเลยคือชาติไทย เสาตี้สองผ่องอำไพคือศาสนา เสาตี้สามยืนหยัดกษัตรา เสาตี้สี่ล้ำค่าประเพณี สี่เสาหลักปักแน่นบนแผ่นดิน ทุกท้องถิ่นจะพร้อมพักเป็นศักดิ์ศรี ศัตรูไหนก็ไม่กล้ามาราวี ไทยจะมีแต่สุขสันต์นิรันดร อันเนี้ย ก๋านตี้เฮาสืบจะต๋ามันจะมีอยู่สี่ บางจังหวัดนะ จังหวัดลำปางนี่จะมีสี่ขา เจียงใหม่เฮาก็มีเหมือนกั๋นสี่ สี่ก็คือว่ามีนะ จะเรียกอาตมาว่ากล่าวเลย เป๋นปริศนาธรรมหื้อลูกหื้อหลานได้ฮับฮู้ว่า สี่เสาเนี่ยนะ ปักอยู่บนแผ่นดินเนี่ย จะมีความมั่นคง แล้วได้อะหยังพ่อง สืบจะต๋าเนี่ย ปี้น้องมาแอ่วหากั๋นละ บ่ได้ปะกั๋นเมิน เป๋นจะใดพ่อง โอ้ มีความสุขกายสบายใจ๋ จะนั้นจะนี้ ถามกั๋นละ ไปมาหาสู่ซึ่งกั๋นและกั๋น มันต้องมองจุดนี้นะญาติโยม จะไปมองว่าความงมงายเป๋นความงี่เง่าเต้าตู้นี้ บ่ใจ้นะ อาตมาภาพเกยฮู้ เกยหัน บ่เอ่ยจื้อดีกว่า ว่ามีพระคุณเจ้าอยู่รูปนึ่ง มักจะเอาแผ่นกระดาษเนี่ย เอายืนต๋ามหมู่สี่แยก ไฟแดงอะหยังพวกนี้นะ เอาแจกพระสงฆ์รับเงินรับทองไม่ได้ ละออหมู่นี้มีความก้าวร้าวมาก โอ้โห บ่ยกมือไหว้พระสงฆ์องค์ข้าเจ้า พระคุณเจ้านั่งรถมาทำไม บะ โอ้ ก็อาตมาก็ไปสอนหนังสือมา นั่งรถไม่ได้ เอาเงินไปจ่ายเขาได้ รับเงินไม่ได้ โอ้ แล้วเขาจะให้นั่ง เขาจะให้โยมเขาขับรถให้ฟรีเหรอ ใผพ่อง เปิ้นก็ต้องกิ๋น เปิ้นก็ต้องจ่ายก่ะ บางต๋นบางองค์เนี่ยนะ ใจ๊เงินของมูลนิธินะ ใจ๊เงินมูลนิธิ แม้อาตมาไม่รับเงินนะ ถ้าใครจะถวายก็ถวาย มันก็ผีตั๋วเดียวกั๋นนะก่ะ มูลนิธิก็แป๋งบัตร โอนเข้าใส่ในบัญชี สแกนจ่ายอะ มันก็ผีตั๋วเดียวกั๋นนั่นน่ะ คุณเอาเงินมูลนิธิมาจ่ายเป๋นค่ารถ เป๋นซื้อตั๋วเครื่องบิน ซื้ออะหยังต่างๆ แต่บ่ฮับเงิน มันก็ผีตั๋วเดียวกั๋นนะ ไม่เป๋นอย่างนั้น แล้วพระสงฆ์สามเณรรูปเล็กๆ ต๋นน้อยๆ อยู่ป๋ายแถวเนี่ย อาตมาภาพได้เจอโยมคนนึ่งฮะ เปิ้นใส่บาตร ใส่บาตรทุกวันเลย แล้วก็ลูกหลานจะต้องตื่น ต้องมาเจ๊า มาตั้งหัวค่ำละ จ้วยกั๋นจัดอาหารสำรับกับข้าวตี้จะถวายพระ ทุกวันอะ โอ้โห เหนื่อย อ่ะ ก็เป๋นมาหมี่กึ่งสำเร็จรูป ขนมปัง บางทีก็ป๋ากระป๋อง อะหยังเนี่ย ก็เวียนกั๋นไปอะ ถามว่าพระเณรเปิ้นฉันบ่ แล้วพระเณรกว่าจะมา กว่าจะหมด อาหารจะหมดนี่นะ จ๊าขนาด อาตมาก็บอกว่า สังฆทานตี้ถวายพระเนี่ย ของถวายพระวันละเท่าไหร่ เปิ้นบอกว่าวันละ 50 บาท 50 บาทนะญาติโยม เดือนละ 1,500 นะ ใส่ทุกวันเลย วันพระบ่ได้ใส่ อาตมาก็บอกว่า เอาอย่างนี้ดีไหมโยม ปัจจัยเป๋นใบแบงค์ 20 สองใบนะ ใส่ในซองสีชมพูก็ได้ สีขาวก็ได้ ถวายพระเณรน่ะนะ เณรตั๋วเล็กๆ ลูกเณรตี้เบียนบิณฑบาตน่ะ เณรได้ฮับเงินวันละ 40 บาท เณรจะได้เก็บเอาไป บางทีจะไปเยี่ยมแม่มั่ง จะไปเยี่ยมพ่อเยี่ยมแม่ จะไปกลับไปบ้านน่ะ ไม่ต้องรบกวนเงินพ่อแม่น่ะ และโยมก็ไม่เหน็ดเหนื่อยในการจัดอาหารสำรับกับข้าวเนี่ย โอ้ ทุกวันเนี่ย เห็นไหม ปรากฏว่า โอ้โห เปิ้นบอกว่า โอ้โห ท่านอาจารย์ครับ ไม่ถึงชั่วโมงครับ พระเณรมาฮับบิณฑบาตหมดครับ ทุกวัน พวกผมไม่เหนื่อยครับ ถึงเวลาผมก็ไปแจ้งให้กับธนาคารว่า ขอเบิกเงินจำนวน 10,000 บาท ขอเป็นแบงค์ 20 ทั้งหมด แจ้งไป 2 วัน 3 วัน ธนาคารเขาก็จัดมาให้แบงค์ใหม่เลยนะครับ อาศัยซองไว้ แม่ก็บ่ต้องอิด แม่ก็บ่ต้องได้ยกหนัก สามเณรน้อยได้ฮับเงิน 40 บาทเนี่ย ฝนตกน้ำท่วม เกิดเหตุก๋ารณ์อย่างต่างๆ เงินยังบ่บูดบ่เน่านะ ยังสามารถเอาไปซื้ออย่างอื่นได้ แต่อาหารตี้อาศัยพระเณรเนี่ย หมอเปิ้นก็ห้ามโลด มาหมี่กึ่งสำเร็จรูป เป๋นอาหารแปรรูป อันตรายต่อผู้บริโภค ถ้าทานทุกวันนะ เณรน้อยมีหยังกิ๋นก็ต้มละ ต้มมาอาหารกึ่งสำเร็จรูปละ มาหมี่กึ่งสำเร็จรูป กิ๋นก็มาหมี่อย่างเดียวนะ บ่มีไข่ บ่มีหยัง สตางค์บ่มีอะ เอาสตางค์ตี้ไหนมาซื้อไข่ แต่ถ้าเอาปัจจัยถวายท่านวันละ 40 40 40 นี่น้อยนะ เห็นหรือยังว่าเณรก็มีปัจจัยตี้จะไปซื้ออาหารตี้ดีๆ ตี้บำรุงสุขภาพ อย่าลืมว่าเณรน้อย พระสงฆ์สามเณรก็คือคนไทยคนหนึ่งตี้อยู่ในผืนแผ่นดินไทย สุขภาพร่างกายเฮาจะต้องมาก่อนละ บ่ใจ้ว่าไปโจมตี๋ อับมันอันนี้ มันจะต้องดูก่อนว่า ฮับด้วยก๋ายก็ฮับด้วยใจ๋ ใจ๋นี่ผูกพันก่อ ถ้าใจ๋ผูกพัน มีความโลภ มีความทะเยอทะยานกั๋นนี่ อันนี้บ่ใจ้ละนะ อันนี้บ่ใจ้เป๋นก๋าน นี่ละ ฮับด้วยก๋าย แม้กระทั่งพระเถระบางรูป เปิ้นจ้วยชาติอะ เปิ้นจ้วยชาติด้วยก๋านฮับบริจาคทองคำ เปิ้นก็ฮับประเคนนะญาติโยม อาตมาหัน เสร็จเรียบร้อย เปิ้นก็เอาไปยื่นหื้อละอ่อนว่า เอาไปเข้าโครงการ เอาไปเข้า มันแตกต่างกั๋นตรงไหน เพราะเปิ้นฮับด้วยก๋าย บ่ได้ฮับด้วยใจ๋ ทุกอย่างใจ๋เป๋นใหญ่ ใจ๋เป๋นนาย ถ้าใจ๋ไปผูกพัน ถ้าไปมีความโลภ ความโมโหโทสัน ยังแย่งชิงกั๋นเนี่ย อันนี้นะ อันนี้อันตราย แต่นี่บ่ใจ้นะญาติโยม เพราะฉะนั้นวันนี้อาตมาภาพได้นำธรรมะนะ เล็กๆ น้อยๆ เกร็ดความฮู้เล็กๆ น้อยๆ มาสู่ญาติโยมตังหลายฟัง ก็ขอจากญาติโยมไปก่อนเน่อ เพราะว่าไม่สามารถตี้จะอัดครบได้ 1 ชั่วโมง เนื่องจากว่ามือถือ โน้ตบุ๊กนี่ยังบ่ได้ไปอัปเดตเตี้ยนะฮะ ก็ขอรีบขอจากญาติโยมไปก่อนเน่อ ขอเจริญพร